大家好，我係獨自養比熊嘅 Cindy，想喺西九龍揾到大型屋苑嘅新盤，又要地鐵站近，兼顧到收租以及自住，仲要配套齊全。今日同大家拆解黑馬新盤華潤銳景，由央企華潤打造，三鐵交匯，再加萬象商場嘅加持，性價比同埋地段都獨佔優勢，就算新手揀樓都絕對唔會踩雷。華潤銳景屬於西九龍核心宜居地段，係近年片區非常罕有嘅大型綜合住宅項目。全盤一共6座住宅，近2200伙，超大規模屋苑，未來入住率高，社區氛圍成熟濃厚。無論係自住嘅舒適度，定係日後轉手出租嘅流通量都非常穩定。項目基座設有首度進駐香港嘅商場華潤萬象生活，打造近10萬尺嘅全新大型購物商場以及休閒新地標，全方位照顧住戶生活需要。交通方面，銳景簡直無限可擊，由銳景出發，步行少於2分鐘就可以到達天橋網絡，接駁 WeWork 商場，直達港鐵南昌站。銳景位於3站之間，可以輕鬆接駁荃灣線、屯馬線以及東涌線。由南昌站出發，一站可以連接高鐵網絡，實現大灣區半小時生活圈；3站即刻可以過海，甚至可以到港鐵機場站，接通世界無限機制。項目周邊有多條巴士、小巴線可以直達港九新界，生活圈子再無邊界。首批價錢終於公佈啦，頭批102伙，折實尺價16,538起。示範單位已經開放，唔同嘅戶型可以參觀。今批價錢對比古洞會德豐新盤 Park Silicon，價錢相若，一個係西九龍罕有嘅綜合大型項目，一個係北都嘅明日之星。如果係你，又會點揀呢？留言加1，我會發詳盡嘅資料俾你參考。